তো হে গাইস, মুই বর্তমানে আছং এই যে আমার আসলে চিনঘাটার দিকরায়। এই দেখো। আর তোমাক মুই অল্প হালা করে যদি যাবার পাং, তো মুই গোটাই শুট দেখাই। অল্প খানিক তোমাক দেখার চেষ্টা করিম শুটতে। তো চলো, দেখা যাক। তো গাইস, মোর রেল রাস্তাটা দেখি নেও, আর শুটগুলো তোমাক দেখাই লাগছং। শুটতে দেখো, দেখলে লাইক সাবস্ক্রাইব করে দিবেন ইউটিউবগুলো দেখি পাইলে নে। আর আরো মুই তোমাক কয়ে দিম পরে। क्यों किसी ने तेरा रास्ता नहीं देखा। देखने वालों ने क्या क्या नहीं देखा होगा, मेरा दावा है कि तुझसा नहीं देखा होगा। जिस तरह मैंने तेरी राह तकी है बरसों, जिस तरह मैंने तेरी राह तकी है बरसों। তো গাইস, বর্তমানে আমরা দুজন যে আছি, মানে, বেড়ের আমার কমেডি হিসেবে বানাইছি, ইয়ে হইছে মোর সাথে, কত ডাঙাডাঙি করছে। मतलब, वो अलग ही लेवल का बंदा था। কেনে কান্দে গৌতম দা আমার। তার মোর সাথে থাকিয়ে কান্দে। বাড়ি গেছি।